วันๆ หนึ่งเมียนี่ก็บ่ได้เฮ็ดอิหยังแล้ว อยู่แต่นำฮั้วนำสวน ก็อยู่นำเฮือนนำซานนำบ้าน ทำหน้าที่แม่บ้านเอย อยู่นำฮั้วนำสวน คือว่าเป็นแบบว่าครอบครัวที่จั่งใดอะ อยู่นำสวน เป็นชีวิตแบบเรียบง่าย ใช้ชีวิตแบบว่าธรรมดา บ้านๆ นั่นนะ เป็นครอบครัวที่บ่ได้มีฐานะอิหยังมากมายเนาะ ชีวิตคนเฮาก็บ่ได้มีอิหยังมากมาย คือว่าก็บ่ได้หวังอิหยังมากมายเนาะ อยู่กับครอบครัวมีความสุข แล้วก็ทำมาหากินหาเลี้ยงกันไปในแต่ละวัน มีหน้าที่หยัง มีหยังเฮ็ด เฮาก็เฮ็ดในหน้าที่ของไผของมันไปเนาะ แต่ว่าคนที่เพิ่นใจบ่นิ่ง เพิ่นบ่พอ เพิ่นก็บ่นิ่ง เพิ่นก็บ่อยู่แบบมีความสุขตั๊วล่ะ นั่นก็หมายถึงว่าผัวเจ้าของเนี่ย เพิ่นก็บ่พอ เพิ่นบ่มีความสุข เพิ่นอยู่แบบนี้ว่าซั่นเถาะ เพิ่นก็อยากไปโหยหาในสิ่งที่แบบว่า ในสิ่งที่เพิ่นต้องการ เพิ่นบ่อยากใช้ชีวิตอยู่แบบเรียบง่าย มีหยังก็หาเลี้ยงกันไป แบบว่าอยู่กันแบบมีความสุขแบบพอเพียงหั้นนะ เพิ่นก็ค่อนข้างที่จะไปสังคมหมู่พวก สังคมในวง พวกกินเหล้าเมาสุรา ม่วนซื่นไปวันๆ งานใด บุญใดเพิ่นก็บุญบ่หลอว่าซั่นเถาะ เพิ่นก็ไป ส่วนมากจะมีแต่ไปนั่นน่ะหลาย บ่ค่อยได้อยู่บ้าน บ่ค่อยได้ช่วยเหลืองานในสวน หรือว่าในครอบครัว แบ่งเบาภาระอิหยังมากมาย เพิ่นจะใช้ชีวิตแบบความสุขของเพิ่น เพิ่นจะใช้ชีวิตแบบความสุขของเพิ่น ถ้าเว้าแหน่เพิ่นก็ว่า คนเฮาบ่มีไผอยู่ถึง 100 ปีดอก หาความสุขใส่เจ้าของ เพิ่นว่า อันนี้มันก็จริงอยู่ว่าการหาความสุขใส่เจ้าของเนาะ การหาความสุขใส่เจ้าของก็บ่เถียงดอก แต่ว่ามันก็เป็นการที่แบบหาความสุขใส่เจ้าของมากเกินไปหรือเปล่า แล้วความสุขคนในครอบครัวล่ะ แล้วภาระงานในสวนที่เฮาต้องช่วยเหลือกันคนละไม้ละมือล่ะ ก็ควรจะคิดถึงจุดนี้แหน่แม่นบ่ ในสำหรับครอบครัวของเฮา คำว่าครอบครัวมันก็ต้องช่วยเหลือกันเนาะ บ่ว่าจะว่างานหนักงานเบาก็ตาม ช่วยเหลือกันคนละไม้ละมือแม่นบ่ แต่ว่าเพิ่นสิเป็นลักษณะแบบบ่สนใจบ่แคร์ดอก เพิ่นอยากไปไสเพิ่นก็ไป บางครั้งอารมณ์เพิ่นอยากเฮ็ดเพิ่นก็เฮ็ดอยู่บ้าง มาช่วยบ้างเล็กๆ น้อยๆ จั่งซี้เนาะ ทีนี้เพิ่นก็ใช้ชีวิตแบบนี้ไปเรื่อยๆ ไปเรื่อยๆ แล้วคือแบบว่าสังคมของเพื่อน สังคมของหมู่ แบบว่าบ่ว่าหญิงว่าชายเนาะ เพิ่นก็จะมีทั้งหญิงทั้งชาย เว้าง่ายๆ ซะ เพิ่นก็ไปคล้ายๆ แบบชอบกับคนคนหนึ่ง ชอบกับผู้หญิงคนหนึ่ง ในช่วงเวลาที่เพิ่นไปม่วน หรือช่วงที่ว่าเพิ่นมีความสุขว่าซั่นเถาะ เพิ่นก็ไปพ้อผู้หญิงคนหนึ่งที่เพิ่นถูกใจหลาย เพิ่นก็มัก หรือว่าหลงในระดับหนึ่งนั่นล่ะ เพิ่นก็ไปแบบว่าพอนานๆ ไปแบบ เพิ่นไปแบบอิสระแบบนี้ เพิ่นก็ไป 2 มื้อ 3 มื้อ เพิ่นก็บ่กลับเด้ ผัวนั่นก็ได้ เพิ่นก็ไป 2 มื้อ 3 มื้อก็บ่กลับ ทีแรกก็ไปเช้ากลับแลง ไปเช้ากลับแลง แต่ว่าพอเพิ่นมักผู้หญิงคนนี้น่ะ เพิ่นไปแล้วอะ 2 มื้อกลับเทื่อหนึ่ง 3 มื้อกลับเทื่อหนึ่ง ก็คิดว่าน่าจะมีหม่องอยู่หม่องเซาหม่องพักนั่นล่ะเนาะ เพราะว่าเพิ่นมีผู้สาวแล้วเด้ เพิ่นมีผู้ แบบว่าจั่งใดอะ มีที่ให้อยู่ให้เซานั่นนะ เว้าง่ายๆ ซะ ทีนี้ก็ 2-3 มื้อก็จั่งกลับมาเทื่อหนึ่ง กลับมาเมียก็ถามว่า ไปไสมา คือไปหลายมื้อแท้ ปกติก็คือจั่งไปเช้ากลับแลง คันว่าไปแลงก็ยังว่ากลับเดิกๆ ดื่นๆ ก็เห็นกลับมาอยู่ แต่ช่วงนี้คือหายไปเลย มันเป็นแนวใด มีความสุขแฮงแท้บ่ แล้วทางครอบครัวนี่เคยคิดบ่ ทางเวียกงาน ทางงานนำฮั้วนำสวน เคยคิดว่าจะมาซ่อยกันเฮ็ด แบ่งเบางาน แบ่งเบางาน แบ่งเบาภาระหน้าที่แหน่บ่ จั่งซี้เนาะ เมียก็ถามนั่นล่ะ เพิ่นก็ทำเป็นแบบ เพิ่นก็ทำแบบเสียงจั่งใด เสียงดังตะคอกใส่ว่า อยากเฮ็ดก็เฮ็ด ไผอยากเฮ็ดก็เฮ็ดไป ไผอยากเฮ็ดก็เฮ็ดไป ไผอยากเมื่อยก็เฮ็ดติล่ะงานในสวน ผู้ใดบ่อยากเฮ็ดก็เรื่องของไผของมัน อยากไปก็สิไป ชีวิตของข้อย ข้อยไปข้อยมีความสุข ข้อยไปข้อยมีความสุข ไปหาความสุขใส่เจ้าของ เฒ่ามาอายุก็บ่น้อยแล้ว ไปหาความสุขใส่เจ้าของ สิมาจมปลักอยู่กับแต่นำฮั้วนำสวนแบบนี้เฮ็ดหยัง เมื่อยก็เมื่อย เมื่อยก็เมื่อย ปวดสมองเปล่าๆ นำเวียกนำงาน คือความหมายว่าเพิ่นบ่อยากเฮ็ดนั่นล่ะ ทีนี้ก็เมียถามแค่นั้น มันก็เป็นเรื่องยาวสำหรับเพิ่นเนาะ คือแบบใส่อารมณ์ แล้วก็แบบเว้าแบบนั่นล่ะ เสียงดังตะคอกใส่ เมียก็เลยว่า ซ่าง ปล่อยไป แล้วทีนี้อยู่ไปอยู่มา อยู่ไปอยู่มาก็นี่ก็ไปนานขึ้น เพิ่นก็ไปนานขึ้น อาจเนาะ หลายๆ คนชาวบ้านก็ว่า โอ้ย จะแม่นเจ้าปล่อยอิสระเนาะ ระวังเด้อ ปล่อยผัวอิสระแบบนี้ เพิ่นสิไปมีเมียน้อย ไปมีผู้สาว แล้วสุดท้ายก็จะไปอาดลาดได้ เห็นหลายคนแล้วเป็นแบบนี้ เพื่อนบ้านเพิ่นก็เตือน เพิ่นก็มาแบบว่าเตือนสติว่าซั่นเถาะ เห็นผัวไปแบบนี้เนาะ พี่น้องก็เว้า เพื่อนบ้าน คนบ้านใกล้ชิดติดกันก็เว้าเนาะ สิเฮ็ดจั่งใดล่ะบาดนี้ ของแนวเอาคืนบ่ได้ คือว่าคนสิไปเนาะ แม่นห้ามก็ห้ามบ่ได้ คือเว้านั่นล่ะ ถ้าเว้าแหน่ ถามแหน่ เด็กน้อยเพิ่นก็ใส่อารมณ์ตะคอกใส่เสียงดัง ถ้าเกิดว่าต่อปากต่อคำมันก็เป็นเรื่องเป็นราว เป็นแบบ มันก็ต้องผิดต้องเถียงกันแม่นบ่ มีเรื่องมีราวเปล่าๆ ก็อายลูกเนาะ ลูกก็มีสองคนจั่งซี้ เขาก็ใหญ่แล้วจั่งซี้ มันก็แบบว่าผิดเถียงกันให้ลูกได้ยิน มันก็เป็นเรื่องที่บ่ดีนั่นนะ ก็เลยว่า ซ่างมันล่ะ ปล่อยไป ถ้าเกิดว่ามันสิไปจริงๆ ถ้าคนมันสิเป็น มันสิบ่ดีน่ะ แม่นปล่อยหรือบ่ปล่อย มันก็ไปอยู่ดีนั่นล่ะ ก็เลยมีความคิดแบบนี้เนาะ บาดนี้หลังๆ มา เป็นเดือนก็บ่กลับเด้บาดนี้ เป็นเดือนก็บ่กลับ โทร เมียก็ได้โทรหา ก็บ่รับสาย รับบ้างบ่รับบ้าง รับบ้างก็บ่รับบ้าง เว้าคำสองคำก็วางสายไป คือว่าเว้าง่ายๆ ว่าเพิ่นน่ะไปอยู่กับผู้หญิงคนใหม่ของเพิ่นแล้วนั่นล่ะ แต่ว่าเสื้อผ้าก็บ่ได้หอบไปเบิดดอก เอาไปบ้างเล็กน้อย บางทีมาจั่งซี้น่ะ ก็เห็นมีถุงน้อยๆ ถุงอันใส่ จักแม่นใส่หยังก็คงบ่ได้ถามเนาะ ก็น่าจะเป็นเสื้อผ้าที่เพิ่นเอาไป ก็บ่กี่ชุด แต่ว่าไปอยู่เป็นเดือน 2 เดือน ก็บ่กลับมาเด้บาดนี้ บ่กลับมา บ่สนครอบครัว บ่สนครอบครัว บ่สนกับลูก บ่สนกับเมีย ไปแบบเป็นเดือน 2 เดือนเนาะ ทีนี้มันนานเกินไป พ่อแม่พี่น้อง ญาติมิตร ญาติพวก เพื่อนใกล้ชิดก็ว่า ลองไปตามเบิ่งแหน่นะ มันเป็นจั่งใด คือไปคักแท้ เป็นเดือน 2 เดือน หรือว่าถูกทำร้ายร่างกาย หรือว่าจั่งใด คือโทรติดบ่ จั่งซี้ ก็มาปรึกษากันเนาะ มาปรึกษากัน ก็ว่าโทรติดอยู่ ก็เว้าความสองความ ก็ว่าสบายดี บ่ต้องเป็นห่วง แล้วก็วางสายไป ลางเทื่อก็บ่มีอิหยังที่ว่าน่าเป็นห่วง บาดนี้พ่อแม่พี่น้องก็ว่า เอ้า จั่งซี้ ตัดสินใจไปตามเบิ่ง ให้มันฮู้ว่าเป็นจั่งใด ถ้าว่ายังมีชีวิต ถือว่ายังมีความสุขดีก็แล้วไป อยากฮู้ว่าเป็นหยังคือไปคักแท้ คือว่า 2 เดือนล่าสุด 2 เดือนเพิ่นบ่กลับเนาะ ทางเมียก็กังวลใจละ เพราะมันนานเกินไปแล้วจั่งซี้เนาะ ก็เลยตัดสินใจไปตามเบิ่งว่าเป็นจั่งใด คือมาไปเหิงแท้รอบนี้ เป็น 2 เดือนเด้บ่กลับมาเนาะ ก็อุตส่าห์เหมารถเด้ เหมารถพี่น้องล่ะ รถก็รถพี่น้องล่ะ ไปเบิ่งว่าเป็นจั่งใด ไปเบิ่ง ไปก็โทรไป แรกๆ ก็โทรไปว่าอยู่ไส เพิ่นบอกแต่ว่าอยู่บ้านนั่นบ้านนี่ อยู่บ้านนั่นบ้านนี่ มันก็บอกว่า บอกหมู่บ้านที่เพิ่นอยู่ ทีนี้ก็บ่บอกดอกว่าอยู่เฮือนไผ อยู่กับไผ ก็บอกแค่นั้น ก็คือ ก็บ่คิดว่า ก็สิบ่คิดว่าเมียสิตามไปถูกนั่นล่ะ ก็เลย เอ้า บ้านนั้นบ้านนี้ก็ไปถามหาคนซื่อนี่ก็สิรู้อยู่ติว่า ก็ไปเนาะ ไปก็ถามหาว่า ถามหาชื่อผัวเจ้าของนะว่า เพิ่นว่าเพิ่นมาอยู่บ้าน หมู่บ้านนี่ เพิ่นชื่อนั่นนี่ เพิ่นฮู้จักบ่ บ่ฮู้จักบ่ว่าเพิ่นอยู่ไส ก็ถามไปเนาะ ชาวบ้านก็บังเอิญ บังเอิญ โอ้ย ฮู้จักดี ลาวเป็นน้องเขยข้อยตั่ว ชาวบ้านหมู่บ้านนั้นว่าจั่งซี้ ลาวเป็นน้องเขยข้อยตั่ว เพิ่นมาเอาเมียอยู่บ้านนี่ล่ะ เพิ่นมาอยู่บ้านนี่ โอ้ย 2-3 เดือนแล้วตั่ว ว่าซั่นเนาะ เพิ่นมาอยู่นี่ เฮือนเพิ่นก็อยู่บ่ไกลดอก เข้าไปในซอยนั่น เพิ่นก็บอกทิศทางเข้าไปอย่างดี เมียก็ใจหายแหละ ใจตก ก็ฮู้ ก็พอฮู้ ฮู้พอคร่าวๆ แต่ว่าพอมันชัดเจนขึ้นมา มันก็เริ่มใจเสียใจหายเนาะ ผู้เป็นเมียเนาะ ผู้เฮาเป็นเมียน่ะนะ มันก็มีความรู้สึกว่า นั่นล่ะ ก็จั่งใดก็อยากไปเห็นกับตา ก็พากันเข้าไปเนาะ ก็มีพ่อ แล้วก็มีอ้าย แล้วก็มีพี่น้องอีกสองสามคนกับเจ้าของรถไปนำกัน เข้าไปก็ไปเบิ่ง ก็ไป เพราะว่าซอยเนี่ยเข้าไปมันสิเป็นทางสุด เป็นเฮือนของเมียใหม่เพิ่นเนาะ เป็นเฮือนของผัวที่อยู่กับเมียใหม่ว่าซั่นเถาะ บ้านก็เป็นบ้านของเมียใหม่นั่นล่ะ เพิ่นมาก็เพิ่งมาอยู่ บ่ทันได้เฮ็ดได้สร้างอิหยังกันหรอก มาก็เข้าไป มันก็สุดซอยพอดีเนาะ ก็ฮอดหน้าบ้าน เพิ่นก็นั่งอยู่กับเมียคนใหม่ นั่งอยู่กับเมียคนใหม่ แต่ว่าเมียคนใหม่น่ะมีลูกแล้วผู้หนึ่ง ลูกเพิ่นก็ใหญ่แล้วล่ะ ใหญ่จนว่าเรียน ม.2 แล้วเนาะ ลูกเพิ่นน่ะ ลูกเมียใหม่เพิ่นเนาะ ก็นั่งอยู่หน้าบ้านกับเมีย นั่งเบิ่งหนังเบิ่งทีวีอยู่ รถก็จอดหน้าเฮือน เมียก็ลงไปเนาะ ก็แนมเห็นว่าญาติพี่น้องก็รู้จักกันดีตั๊วเนาะ ก็รู้จักกันดีเบิดซุคนว่าซั่นเถาะ เพิ่นก็สีหน้าตกใจนิดนึงว่า เมียไปฮอดได้จั่งใดจั่งซี้นะ เมียไปถึงได้จั่งใดนั่นนะ เพิ่นก็ว่า เอ้า ไปจั่งใดมาจั่งใดน้อ เมียใหม่ เพิ่นผู้หญิงคนนั้นก็ถามเนาะว่า ไปจั่งใดมาจั่งใดน้อ มาหาไผน้อจ้า เพิ่นว่า เพิ่นก็ถามเนาะ ทางเมียนี่ก็เลยว่า ก็มาหาผัวนี่ล่ะ ผัวหายไป 2 เดือน 3 เดือน ก็เลยเป็นห่วง ว่าเพิ่นน่ะ อยากรู้ว่าเพิ่นน่ะเป็นจั่งใด มีชีวิตที่ดีหรือว่าลำบากจั่งใดก็อยากรู้ ก็เลยตามมา มาเห็นแล้ว โอ้ มีความสุขดีเนาะ เจ้าก็ดูมีความสุขดี ถึงว่าล่ะ เจ้าถึงบ่ห่วงบ่อาลัยใยดีกับบ้าน กับครอบครัว กับเมีย กับลูกเลย ก็เพราะว่าเจ้ามีความสุขนี่เอง เจ้ามาอยู่นี่อย่างมีความสุข เจ้ามาอยู่กับคนใหม่อย่างมีความสุขนี่เองเนาะ ก็บ่มีอิหยังมากมายดอก ก็เลยบอกแต่ว่าบ่มีอิหยังมากมาย แค่มาเบิ่ง อยากเห็นกับตา ว่าเจ้ามีความเป็นอยู่จั่งใด ถ้ามีความสุขแล้วก็ดีไป ก็อยู่ไปให้มีความสุข ข้อยก็แค่มาเบิ่งซื่อๆ แล้วก็สิกลับดอก บาดนี้เมียคนใหม่ก็งงๆ แนมหน้าผัวว่า มีเรื่องอิหยังกัน ข้อยบ่เข้าใจที่เพิ่นเว้า เมียว่า ข้อยบ่เข้าใจที่เพิ่นเว้า ไสเจ้าบอกว่า เจ้าบ่มีเมีย เจ้าบ่มีเมีย เจ้าเป็นคนตัวคนเดียว บ่มีครอบครัวมาก่อน ที่ผ่านมานี่ที่เจ้าบอกข้อยนี่ เจ้าตั๋วข้อยติ ก็บ่ฮู้ว่าเมียใหม่เนี่ยแสร้งแกล้งเว้าหรือว่าจั่งใดเนาะ ว่าบ่ฮู้ แต่อันนี้ก็บ่ฮู้ดอกว่าเรื่องราวมันจั่งใด แล้วก็บ่อยู่ฟังต่อ ก็ไปเห็นกับตาแล้วว่า อยากเห็นแค่ว่าผัวเนี่ย อยู่มีความสุขบ่ มีชีวิตเป็นจั่งใดกับคนใหม่ แค่นั้นเองเนาะ ก็เลยกลับ ก็ชวนกันกลับ ชวนพี่น้องกลับ ไปกลับ ไหนๆ เฮาก็เห็นแล้ว ทุกอย่างมันก็กระจ่างแล้ว ก็กลับ ก็คือว่าบ่เว้าหยังอีกต่อ บ่เว้าหยังต่ออีกเนาะ เว้าง่ายๆ ก็คือว่ากลับ สรุปเมียก็กลับมา แล้วก็มาอยู่กับลูก ใช้ชีวิตอยู่ปกติ คือเคยอยู่ ก็ถามว่ามันลำบากบ่ล่ะ ในการใช้ชีวิต ในการอยู่กับลูกตามลำพังจั่งซี้ ก็ว่ามันก็บ่ลำบากนะ เบิ่งแล้วมันก็บ่ลำบาก เบิ่งครอบครัวแล้วก็บ่ลำบาก ครอบครัวเพิ่น ก็เป็นชีวิตที่ปกติ เพราะว่าจั่งใดก่อนหน้านี้ ผัวก็บ่ได้อยู่ส่วน บ่ได้อยู่ซ่อยเหลือหยัง ก็คือผัวก็ไปตามลำพัง ไปอยู่ ไปหากิน ไปตายรับหน้าว่าซั่นซะ อิ่มปากอิ่มท้องเจ้าของก็มีความสุข คือว่าบ่ได้มาสนใจกับครอบครัวอยู่แล้ว มันก็เป็นภาระที่เราจะต้องรับ แล้วก็ต้องดูแลเอง แต่ไหนแต่ไรอยู่แล้วเนาะ มันก็บ่เป็นปัญหา แต่เพียงแต่ว่าก็มีเศร้าใจแหน่บ้างเล็กน้อย กับสิ่งที่เกิดขึ้นในครอบครัวนั่นเองเนาะ ก็มันก็ต้องทำใจ ที่เฮ็ดได้ก็คือแค่ทำใจว่า ถ้าเขาไปก็ควรจะปล่อยเขาไปจั่งซี้นะ ลักษณะว่าเขาอยากไป เขามีความสุขที่ไปอยู่แบบนี้ก็ให้เขาไป มันก็ทำใจได้ระดับหนึ่งล่ะ เพราะว่าก็ครอบครัวมันก็บ่ได้สมบูรณ์แบบมาตั้งแต่เริ่ม มันก็มีเรื่องแบบว่าให้ปล่อยวางมาตั้งนานแล้ว เป็นชีวิตที่บ่ได้ดีอิหยังมากมายเนาะ นั่นล่ะ ก็เลยเป็นการทำใจได้ง่ายๆ ทำใจได้ง่าย ก็ใช้ชีวิตอยู่กับลูก ทำงานทำการ ลูกก็ซ่อยในสิ่งที่เขาเฮ็ดได้ เพราะว่าลูกก็บ่ทันใหญ่เนาะ ก็หาเลี้ยงลูกกันไป แต่ว่าก็มีข้อดีอย่างหนึ่งคือเพิ่นเนี่ยมีสวน มีสวน มีนา พอได้เฮ็ด แล้วก็มีบ้าน อาจจะหลังบ่ใหญ่ ฐานะบ่ได้ดีมากมาย บ่ได้มีเงินทองมากมาย แต่ว่าก็มีบ้านให้อยู่ มีสวน แล้วก็มีนาเล็กๆ น้อยๆ พอได้เฮ็ดกิน พอได้เลี้ยงลูกนั่นล่ะ ก็ถือว่าบ่แม่น ก็ถือว่าบ่ได้ดิ้นรนขวนขวายหาเลี้ยงลูกมากมายขนาดจนสิว่าอยู่บ่ได้จั่งซี้เนาะ ก็ถือว่าอยู่ได้ ก็ได้ สรุปก็คือว่าผัวก็ไปอยู่กับคนใหม่อย่างถาวร ก็ส่วนเมียก็อยู่กับลูกตามลำพัง ดูแลกันไปอย่างที่เคยอยู่ ชีวิตคู่ก็มีแค่นี้ บ่ได้มีอิหยังมากมาย บางคนอยู่เพราะความจำใจที่ต้องอยู่ อยู่ไปยิ่งอยู่ยิ่งเบื่อ มีปากมีเสียงผิดกันซุมื้อซุมื้อ จักแม่นหาเรื่องมาผิดกัน แต่ว่าก็บางคนก็ไปกันบ่ได้ แฮ่งผิดแฮ่งอยู่นำกันดี แฮ่งใช้ชีวิตอยู่นำกันยืนยาว แต่ว่าบางคนบ่ผิดเนี่ย ต่างคนต่างเงียบ บ่ค่อยมีปัญหากัน พอมาปุ๊บปั๊บเลิกกันแบบกะทันหันก็หลายเดะ นี่แหละปัญหาครอบครัว ปัญหาชีวิตคู่นี่ ปัญหาโลกแตก มันก็ยากที่จะแก้ไขเนาะ เจอไผ ไผเจอเหตุการณ์แบบเนี้ยก็บ่แม่นเรื่องที่ดี มันก็บ่ดีสำหรับไผเนาะ สำหรับคนที่เจอ แต่ส่วนสำหรับคนที่เจอคู่ที่ดีแล้ว มีผัวที่ดี มีเมียที่ดีแล้ว ก็ดูแลรักษาน้ำใจกัน เบิ่งแยงกันไปพี่น้อง บ่มีไผอยู่ถึง 100 ปีคือว่านั่นล่ะ ในช่วงเวลาที่เราได้อยู่นำกันก็รักษาน้ำใจกัน เบิ่งแยงกันไป มีหยังก็ช่วยเหลือกันไป มันก็มีแค่นั้นเนาะ ชีวิตคู่ของคนเรา เอา เจอกันคลิปหน้าพี่น้องจ๋า คลิปนี้เว้าไปเว้ามาก็ยาวแล้ว เรื่องราวเพิ่นก็ค่อนข้างที่จะยาวแหน่ อยากเว้าให้จบ อยากสรุปให้มันแบบว่าชัดเจนว่าเรื่องนี้จบจั่งใด ไปมาจั่งใดเนาะ ก็พอฮู้แล้วว่าสรุปก็คือว่าไปแนวทางใดในชีวิตคู่เพิ่น เจอกันคลิปหน้าพี่น้อง ขอบคุณกำลังใจหลายๆ ท่านที่เข้ามารับชม แล้วก็มีคอมเมนต์ให้กำลังใจมา ก็ขอบคุณหลายๆ จะพยายามปรับปรุงคลิปงานที่นำมาเล่าให้เพื่อนๆ พี่ๆ ฟังให้มันดีขึ้นเนาะ ขอบคุณหลายๆ ถ้าเกิดว่ามีหยังที่ผิดพลาดไปก็ขออภัยเด้อพี่น้องเด้อ ถ้าเกิดว่ามีหยังอยากจะแนะนำ ก็คอมเมนต์มาคุยกันได้เนาะ เจอกันคลิปหน้าพี่น้องจ๋า สวัสดีค่ะ ขอบคุณที่รับชมหลายๆ สวัสดีค่ะ